คือหิ้วต้นเต้นกันมาเลย พวกนี้ ได้หลายบ่นี่ ป๊าด โอ้โห ล้นกะต่าพี่น้องเอ้ย พวกนี้ พู้นน่ะ อันนี้ใส่ถัง ใส่ถังเลย พู้น อ๋อ โอ้ พี่ ถังใหญ่เพิ่นพี่ ถังใหญ่เพิ่นอยู่พี่ พี่น้อง เต็มถังอีกแล้ว อันนี้ตัด โอ้ อันนี้ตัด อันนี้ขาแล้ว มื้อวานก็ถังหนึ่ง มื้อนี้ก็อีกถังหนึ่ง พู้นน่ะ ป๊าด นี่ก็หมาน ผู้นั้นก็หมาน พู้นน่ะ เต็มตะกร้าอะเนี่ย เอา นี่คือผลงาน นี่คือผลงานมื้อนี้ครับ บ่แม่นสิพอ 100 โลอยู่บ่นี่ พอ 100 โลบ่นี่ บ่พอดอก บ่ ครับ ประมาณ 99 แม่นบ่ บ่ฮ้อนก็สูสีแล้วเว้ย เกือบ 100 บรรยากาศครึ้มๆ ฮ้อนแดดเอาๆ ครับพี่น้อง แดดสลัวๆ มื้อนี้ พาเข้าป่าอยู่นะครับ พาเข้าป่าอยู่มาหาเห็ดครับ นี่เป็นไงพี่น้อง นี่ครับ เดี๋ยวต่าหนึ่งแล้วนี่ อันนี้ก็กะซ้าหนึ่ง กะซ้าหนึ่งอยู่บ่ทันเต็ม นี่ครับ นี่ เปิดใบยูออกนะครับ บานเพ้อเวอร์เพ้อเวอยู่นี่ เห็นบ่นี่พี่น้อง เบิ่งแหน่ เปิดใบยู เปิดง่ายูออก มีแต่แนวเดียวเองวะ เห็ดอยู่ เห็ดอยู่ เอามีดมาแซว เอามีดมาแซวเร็วๆ แฮงเอา แฮงออกดีเด้ เห็ดอันนี้ แค่ว่านั่นมันดอกนึงอะไปขาย เอา แกะขึ้น แกะขึ้น แกะจั่งใด วิธีการแกะ การเก็บมันน่ะ เดี๋ยว ฮะ ปาด ถอนโคนมันขึ้นมา แล้วค่อยตัดขามันออกบ่ แม่น คือบ่ตัดมันตั้งแต่อยู่ในดินโลด บ่ ไอ้ตัวอีหยังนี่ใสๆ นี่ ฮะ นี่นะ นี่บักหอยบ่ บักหอย บักหอยตัวนั้น บักหอยสิกัด โอ้ ฮอยบักหอยตัวกัดนี่ บักหอยมันสิกิน เห็นบ่ ว่าแม่นฮอยหนูฮอยอันนี้ นี่พี่น้อง เห็ดยูคา เห็ดขมครับ นั่นดอกนี่ ต้มหลายน้ำเติบอยู่เด้ ซั่วสิได้กิน สามน้ำ ใส่ใบบักธิดา ใส่ใบบัก มีสูตร สาม มีสูตรในการต้มพร้อมนะครับ ต้มจั่งใดบ่ให้ขมนะครับ เดี๋ยวสิพาไปเบิ่งเคล็ดลับในการต้มนะครับ เดี๋ยวเฮาหาเห็ดไปก่อนช่วงนี้ มีอีกบ่ เปิดขึ้นอีกเบิ่ง นี่เด้ดอกนึงนี่เด้ เอา เปิดขึ้นอีกเบิ่ง มันสิเห็นอีกอยู่บ่ เอ้ย เอา ใส่ตะกร้า อ้าว อยู่นี่ล่ะ น้ำปลาผักอันนี้นั่น อ้าว ขี้เก่า เจ้านี่แหละ เปิดอันนี้ขึ้น มันก็สิมีอยู่นี่ เนาะ ลูกข่อยถือกะต่าย่างนำคนแม่ แถวนี้แหละ อู้ ข่อยฮ้อน ข่อยเมื่อย อ้ายไปใส่ละยาย ครับ มื้อนี้พาทีมงานมาหาเห็ดครับ ไปป่าเลย บางหันแป้งคือบ่เห็น บ่มี แป้งย่างกลับมาห้องเก่า พ่อบ่ เรียกดอก ไหน ฮะ แป้งเอิ้นหาเย้ยเย้ย แป้งถามมาป่านี่ จ้า เย้ยเย้ยไปนี่ เดี๋ยวถ่อนใส่ตะกร้าก่อนพี่น้อง อ่ะ ถ่อน ถ่อน เอามา ถ่อน ถ่อน เทไปรถใส่ตะกร้าก่อน โอ้ย อย่าลงแฮงเลยเด้อ มันเละ มันซ้ำ เละดอก เอา เอา เท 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 หากะว่าซ้ำว่าแฮงแล้วยังสิมาเทของกันแฮงอยู่บ่ เออ บ่นี่ดอก เทใส่ เทใส่ เอา อะไร อะไรกัน ทำท่า ทำท่า เอา นี่ อันนี้ นี่ อีกอันนึงเนี่ย เอา เท เอา เท เท เห็ดอันนี้คือเป็นเหม็นๆ บ่ เน่าบ่ มันบ่เน่าดอก มันเหม็นซะเยอะ ดอกมันอวยกล้วยดีคือหยังนี่ตลอดนี่ โอ้ ตะกร้าหนึ่งเลยพี่น้อง โอ้ย ทำท่าเด้อเดี๋ยวนี้ บ่แม่นหยังเด้อเดี๋ยว ทำท่าบ่แม่นได้ให้อีหลีเด้อเดี๋ยว เต็มไป อันนี้แค่เที่ยวเดียวนะครับพี่น้องนี่ ไปหาเที่ยวเดียวเอามาถ่อนไว้รถนะครับ อันนี้สิลงไปหาทางพี้บัดนี้ แล้วสิไปป่าใดต่อบุ คันมันมี มันอยู่เป็นหม่องเลยตัว อยู่เป็นจุ่มเลยตัวพี่น้อง โอ้ เต็มตะกร้าเลย เต็มตะกร้าเลย ยกโซ่ดู ยกโซ่ดู มื้อนี้เข้าป่าหาเห็ดครับ ว้าว ได้บ่เธอ รอบสอง เอาอันนี้ เอาไหนได้แงะอันนี้ โอ้ รอบสองนี่ลงไปคราวเดียวนี่ เออ ไปว่างหันนี่แหละ โอ้ ดอกงามอยู่ตัวละจุ่มนี่ 10 นาทีก็สาว ดอกงามอยู่จุ่ม เอื้อยเรากำลังตัดขาครับพี่น้อง ขาแยกอ่ะ เต็มตาเลยเป็นไง เต็มตา ปีละเทื่อ เก็บของเล่นเขาเนี่ยตัว ขายโลเท่าไหร่นี่เอ้ย โลละ 100 โลละ 100 ครับพี่น้อง ขายสดๆ เลยแม่นบ่ สดๆ เลย ตัดขาขายเลย ตัดขาแล้วเอาไปขายเลย มื้อวานขายหมดบ่ มื้อวาน หมด ปาดโธ่ บ่ได้เงินเป็นพันพุ้นบ่ เงิน 7,000 กว่าวัน เป็นพัน โอ้น่ะ โอ้ พี่น้อง โลละ 100 เอ้ย ก็คิดเบิ่งมันติล่ะ ตานั่นที่สั่งมึง 2 โล 8 บ่ แม่นครับ ก็นั่นน่ะ ก็ได้ 2 โล 8 ก็เอาอันนั้น ตื่มก็ได้ 300 แล้ว 300 ตาเดียวนี่ เออ ตาเดียวนี่ได้ 300 บาทเลย พุ้น ได้เงินบ่แม่นสิเกือบพันพุ้นบ่ มื้อวาน ได้อันเนี้ย 77,000 บ่ หาเก็บเห็ดขายซื่อๆ ได้อยู่ได้กินพร้อม ได้ขายพร้อมพี่น้อง เออ เหลือกินก็ขาย ว่าแต่ดูบ่อันขี้คร้าน ถ้าคร้านแล้วมันบ่ได้กิน ฮอดยามหาก็หา เด้อ มาเก็บเห็ดพี่น้องเอ้ย อู้ บ่ไปถ่ายเอาปลาว่าหั่นเนาะ เออ ว่าหั่นเนี่ย อันนี้ก็ดอกงามเด้ปลา ผมว่าปลานี่เด้ มันดอกงามกว่า บ่ ดอกอันเฮ็ดจุ่มงูลง มันบ่ค่อยงามคือดอกไอ้เอาหงายบานๆ ขึ้นเนาะ อันบ่ ดอกบานๆ หงายๆ ขึ้นมันยังแข็ง ปวก เอ้ย หงายอันนี้ขึ้นมีแต่แนวเดียวเว้ย หาบ่ได้เด้อ ก็สิพากันหาเก็บงานวิชากันเด้อ คือหิวต้นนี่เต้นกันมากเลย พวกนี้ได้หลายป่ะนี่ ปาด โอ้โห ล้นกระตาพี่น้องเอ้ย พวกนี้ พูดน่ะ อันนี้ใส่ถัง ใส่ถังเลย พูด อ๋อ โอ้ พี่ ถังใหญ่เพิ่นพี่ ถังใหญ่เพิ่นอยู่พี่ พี่น้อง เต็มถังอีกแล้ว อันนี้ตัด โอ้ อันนี้ตัด อันนี้ขาแล้วนี่ มื้อวานก็ถังหนึ่ง มื้อนี้ก็อีกถังหนึ่ง ไอ้ซุ่มขายลอตเตอรี่มันย่างลงไปหานำเหมือนกัน ผัวกับเมีย เลยบอกว่าลงไปนี่แล้ว บ่ทันได้หาดอกทางนี้ซั่นดอก เออ ยังไม่ครับ ยังไม่ครับ ทางนี้บ่มี บ่ ที่ มันอยู่เทิงที่ มาแล้ว มาแล้วพี่น้องเบิ่ง บ่ได้ไปหานำเพิ่นดอก นั่งถ่าเป่าเด็กน้อยอยู่รถ พูดน่ะ ป๊าด นี่ก็หมาน ผู้นั้นก็หมาน พูดน่ะ เต็มตะกร้าอาญะ เอา ถือเอา ถือเอาไปไว้รถพุ้น ครับ หมานคัก เอ้ย ตีตูดดิ หัวตีตูดดิ บ่ได้ไปนำเพิ่นดอกพี่น้องเอ้ย เบิ่งนี่ ตีตูดหน่อยดิ หัวตีตูดเอา อยู่รถเฝ้าเด็กน้อยสองคนนี่ ตีตูดดิ ตีตูดดิ บ่ได้เข้าไปถ่ายให้เบิ่งเพิ่นพุ้น แผนกเลี้ยงลูก อ่ะ มา มา มาเทบัดนี้ มาเทบัดนี้ มาเท มาเท เอา เอาเท เทอยู่บ่นี่ บ่เท บ่ต้องเทหรอก เอา เอาเทมา ให้พ่อมะนาว เอาเทอันนี้ก่อน เดี๋ยว เดี๋ยว พ่อมะนาวอ่ะ เพื่อนมา มันถ่าย เอาถ่าย เดี๋ยว ให้น้องตีตูดดูดิ นี่เดี๋ยว เดี๋ยว นี่ดอกมันเก่ง หลายครับพี่น้อง ได้หลายซ้ำหมู่บ้าน มันจะตีกัน จะแทงตากันไม่เอา ก็ดอกมื้อนี้ดอกแก้ว ดอกแก้ว ดอกงาม ดอกอันนั้นมันแข็ง มันแข็งแดด มันถืกอันนี้นะ มันถืกแดด เนี่ยมันแบตเบิด ว้าย เด็กน้อย บักอ้วน มันสิตก ออกมายัง โอ้ย ถ่ายไปไหนงาน เอาไป มาเลยเด้อไป พี่น้อง เอาพี่น้อง เช็คยอดพี่น้องเบิ่งแหน่พุ้นน่ะ นี่คือผลงาน นี่คือผลงานมื้อนี้ครับ บ่แม่น เออ บ่แม่นสิพอ 100 โลอยู่บ่นี่ พอ 100 โลบ่นี่ บ่ ขาดอยู่ประมาณ 99 แม่นบ่ บ่ฮอดก็สูสีแล้ววะ เกือบ 100 พุ้นละนี่ 50 ขึ้นแล้วไป มันๆ ครับพี่น้อง มันๆ มื้อนี้หาเห็ดนะครับ ในป่าอยู่นี่แหละครับ ย่างลงเสียเวลาไปหมู่ข้างหลัง บ่ได้ไปหานำเพิ่นดอก ถ่าถ่ายคลิปอยู่รถ มื้อหน้าเด้อครับ เดี๋ยวสิพาลุยป่าครับ บ่มีคนเอาเด็กน้อย ได้เฝ้าเด็กน้อยให้เพิ่น เดี๋ยวจั่งพบพ้อกันใหม่ครับ กลับบ้านแล้วครับ ฝนมาแล้ว ไป เฮากลับ กลับ เจ้าของเพิ่นสิมาก่อน ไป ไป ไปยุ่ง ไป เอา ไป กระต่ายใหญ่ มา เอาขึ้นรถ ขึ้นรถ ไป ถ่ายรูปแล้วบ่เอา ไป ไป เฮาแบ่งกัน ปันกันไปกิน เอา ตำรวจมาลักเห็ดบ่ ไปจับเห็ด ไป ไป ขึ้นรถ ขึ้นรถ เด็กๆ ขึ้นรถไปเร็ว อันนั้นน่ะ ตามาแล้ว ตามาแล้วนั่น เร็ว ตามาคน ไป ไป ขึ้นรถ ฝนมาแล้ว ฝนมาแล้ว เห็ดเร็วๆ เอาพ่อมึงคือบ่ขันไว้ ฝนมาแล้ว ฝนมาแล้ว เอาเด็กน้อยลงไปจากรถก่อนสิ บักอ้วนมานี่ ออกมาหาแม่เร็วๆ เดี๋ยวพ่อมึง ลงมา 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 เร็ว เอาเด็กน้อยเขาเก็บแน่